చాలామంది రైతులు అడుగుతుంటారు. మా భూముల్లో వర్షం పడితే నీళ్ళు నించుంటుంది. ఇక్కడ అవకాడో పండించొచ్చా? ఒక విధంగా చెప్పాలంటే రేజ్డ్ బెడ్ సిస్టమ్ చేస్తే అవకాడో పండించొచ్చు. అదే రేజ్డ్ బెడ్ సిస్టమ్ చేయకుండా వర్షం పడ్డప్పుడు ఒక 2 డేస్, 3 డేస్ నించుంటుంది అంటే అలాంటి సాయిల్స్ మీరు ఖచ్చితంగా అవాయిడ్ చేయండి. ఎందుకంటే ప్లాంట్ మోర్టాలిటీ ఆల్మోస్ట్ 99.9% ఉంటుంది. సో, వాటర్ లాగింగ్ కండిషన్స్ ఉన్న సాయిల్స్‌లో లేదా డ్రైనేజ్ సిస్టమ్ సరిగ్గా లేని సాయిల్స్‌లో అవకాడో పండించడం కష్టం.